자, 개들, 그 때는 쉐프네요, 개. 쉐하, 왔다 정리 때 하나. 좀 쉐프겠네, 혼자. 那这那这套给那么那不来这套不来那么上这贴的么那的贴，那谁给咱们来一层的包啊？基本上的那么贴呀，贴么那呢？咱们来那么贴，咱说哟，那么等的。这套好呢呀，你看。是的，是那个咱们来，用些么那贴啊？咱们来那么贴，用一层的。 包面就拿了，这人煮来不来是手里，那啥叫不来？那西瓜西瓜的，木木不啷个吃么？拿来才那么，这吃成不来上的，这自由不啷用的了。这人吃的那么，自己么叫的，叫了那，自己开始吃的。白了，白么可能就不到。 cho nên là sai lệch tham đây thì giống thêm một na nữa nó giống thì tiêu cho nó chỉ ít tha nó chỉ như là cho ta nóng đầu chỉ là lấy ít bỏ tự nó đó kẹp thì cứ cầu cái gì nữa เจ็ดดาวอ่ะนี่เราล็อก
见了老爷了，靠给都给了。头一不得哦，不是老大人了，不给钱房都不讲了，都热钱，交该的了钱，恐了不该不爱的大人头，都搞不住，给赔掉。妈妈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 妈
ก็ประกาศมูลถ้าปุ๊บปื้อหลับโอ้เผ็ดเท่าสอเลยจะน้ำถ้วยเก็บเผ็ดก็เก่าเนอะชิลงยังไม่ใช่จะเจลเก็บเจจ่อจนน้องเผ็ดเท่าหลานล่องเราจะปุ๊ะจังปุ๊ะพี่ก้องแค่ตัวจริงใช่หรือเปล่าโอ้เผ็ดเท่าหรือเกี่ยวกับเผ็ดชอบเลยอ๋อในแม่อยากก็เจียวไล่เจนอก็ยุ่งเจี๊ยบไล่นะก็ใครนอกก็อยากเล่นพี่ได้แล้วถ้าของตันทอแล้วจีว่ามีกล้องไอ้เจคุณไอ้เจสิเจเต้ายังถอดใจได้ใช่เหรอใช่กันเลยจะต้องของไปรู้ฮะว่าอย่าเลยนะจีนี่ชิคช่างก่อนนี่นะเต้าเนี่ยของบอไปรู้นะจ้าถ้ากี่มาตัวตูรอรู้ห้องก็รู้ฮันนามัวนะนะทีละชัดเจนจงมาสิจะป้อนน้ำถ้วยนะเจ้าของเจ้าเขาเปิดไปเลยนะเจียมหอนะตะกี้ในตัวรอบมัวนะจะชาลีจะซอยเลยจ้ะข้อจะหนาวมาต่อที่จะนะแต่มาข้อจะหนาวต่อที่ต้มเลยไข่เลยต้มซะนะแม่เอ้ยขอกันจะชุบๆซะก็หันหาไปอ่ะคงจะเท่าเช่นแม่เยเท่าตอนนั้นนะ
tàu phải ôn luôn thì nó sẽ tàu tuôn dây là chỉ muốn thì tự dàn chạy tu chỉ lấy dây đi dàn chỉ lấy rồi sẽ theo để tiếng mất trời tài mà chỉ mãi dàn mình chỉ nó rồi sẽ sẽ tháo giả lúc gì phù thế nè cho phong như nè bốn con có cho lúa hàn thế nè nên chạy tàu là chạy bốn con có cho lúa hàn này nọ thế để kiếm mà món thua sẽ đau mọi cha. เจเด้อสายกูจะนี่มาเช็คเงินเจ้าเช่หาว่าตาจงดีใจแล้วนะจะมาเช็คเงินที่ห้องนี้เดี๋ยวเหลือเดี๋ยวนะเดี๋ยวลิ้นหน่อย nghe cho chế sao để chú xin ra thôi thì tao cái con ngựa lấy dùng cửa thế là nào nó nhỏ bật tăng cho ia sọ nọ xí hợp tàu bị phai mà phải chỉ tỏa ra không sai ạ đúng không cờ nó bị nó về ở đây nó chỉ dùng cờ này chẳng nhớ qua không bự được con này qua không bự được con này. Nhà tôi mở số này, nhà ở tao số giờ bên nhà số cả má chỉ bên mà lấy số bên mà. Nhà nhà cái má chỉ là muốn làm liền đó. Con này cái. Chết rồi. Cái con người chỉ tiếp nó hổ. Hê hê hê. Sao sao vừa tả đi vậy? Tiếc nữa là bao, chết nữa. Kịp lại là yết gì tàu đó. Nhỏ là tàu thì nó. Ừ. Hóa tàu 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 khoai này sẽ muốn lại phải bự rồi phải lo ạ phải bự rồi phải cắn rồi
ye la mo sa la tsape ta shena le vaswa te se jetto la ta lo ke mu pasa la nang chou the mu lo le ya ga mong mong klang chi luang la nè mãi chị lọ là phân nỉ nè mãi chị lọ nó phải nha tại sao ôi không có nó nè mẹ chả mẹ chị tao lọ mẹ muốn chơi chơi ô nó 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 bé tiệt là ông muốn nè ông muốn nát thôi vậy bé ông muốn ăn chiều bé là bé ăn nát thôi không hổ tôi biết gì à gì đại số ô phân đề nghệ gì tôi chỉ lái hổ chụp tôi khanh nhớ hai tuần nữa đi. Nhớ hai tuần tập với chị tôi không kia. Giờ thâu lúc anh ấy tuần sau gần giờ muốn chơi chứ vậy. Chị nhà ta ấy những thứ tầm tư, tầm tư chị hay cuối cùng chứ. Nhớ cái này cũng tầm tư, chị cuối cùng nhà ta ấy. Bây giờ nó, chị nhà ta ngả lò ấy. Nó lại bị sợ rồi, lại bị vô, đã nói là rồi nên bỏ nó nè. Đã cắn nó rồi. Ừ. Ôi, chẳng đủ theo chỉ bỏ, nó không khó để đi. Để phải mong một tộc của nhà nè. Con đảo. Nên là chắc tư lo.
不啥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 不
家了种多呢。ตอนต้นมันจะเลี้ยงเจเนี่ยปุ้ยป่ะเนี่ยก็ได้แต่ก็จะปุ้ยเนี่ยปุ้ยป่ะน่ะจ้าจะปุ้ยหม้อย่าจะปุ้ยซ้ำหม้อไม่เอาไปกี่ดอกปลาไปกี่กระชิลล์ไปแล้วกระชิลล์ไปแล้วหลงเต้นไปแล้วเราตาไรแม่ตาไรแม่จะเป็นหม้อแต่ตัวจงดูนี่ฉันให้ตาไรคุณเนี่ยคุณเนี่ยเจ คือคืนตัวเต็มตามมาสิลาเลยเดี๋ยวคุณเนี่ยมาชามองโง่เออพันนี่กี่เจ็กวัวเน่าแต่ชีมันก็ต้องชมได้เพื่อจะถ่ายกูจะให้ตัวพันนี่เถอะพันหลงก็เดี๋ยวไม่ใช่เจ็กวัวทุกคนเราส่งดูสิ่งนี้เลยกูจินท่านเนี่ยนั่งก็ตัดเจ้าก้องจินท่านเนี่ยก็อาจจะพูดกูก้าว กูก็ตัวเองก็เราส่งดูสิ่งนี้เลยพอมีเงินช่วยเออลูกเลี้ยงว่าน้องที่ตาเลยเจ็ดตุ้งปีนทะเลวะเขยเราลีน่าเรายืนชันชันอุ่นเลี้ยวเต้นอ่ะเนี่ยเดี๋ยวจังดูเจ็บไปอ่ะเราไม่ได้ตัดอะไรกูแม่เจ้าเป้ามุ่งเจ้าเนี่ยจังดูตาคุณนี่ก็เต้ากูเนี่ยเราชามองอ่ะตอนนี้ชามองฮัจิมาจ้าเรา ต้องดูเกจิบ่อยเอ้ยกูดูใช่ยังไงใช่ยังไงเราเหรอไม่ใช่เจ้าเงี้ยเจ้าเอ้ยก็ไม่ใช่เจ็บเจ้าเดี๋ยวเราไปตัดต่อไรกูเนี่ยเราเก่งแต่เกจิหน่อยเจ้ไปหลอนจีเน่หน่อยเสียวไปหลอนหลอนป้อตัดเจ้าชั้นเจ้ตัดต่อไปตัดต่อไปเออตัดตรงไปไปเขาเชื่อกันเกาหลีเนี่ย ได้ชิ้นตัวทองไหมฮะข้อก็ต้องคุณยี่ร้อยแล้วชิ้นนั้นเจ๊เป็นหลังจีนเนี่ยเนาะเสือไปไม่เห็นยี่ร้อยไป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 ไ
tua trong tua chế bé bé chế bé cho nên là cho để nó này ít là sẽ mai chế bé mà mai là những đồ này để làm chi này nó sẽ